박윤완님의 세월이 가냐 세월이 가냐 박윤완님 지금 그 사람이라도 잊을지마 그는 또 내 가슴을 바람이 불고 비가 오는데도 넓은 지 저희들과 가뭄이 불게 잊지 못하지 사랑하고 옛날의 나뭇잎으로 여름날의 호수인가 가을에 그의 주위에 나뭇잎은 떨어지고 나뭇잎은 흘리되고 나뭇잎에 덮여서 우리의 사랑이 사라졌다 지금 그 사람이라도 잊었지만 그 노동자 입술은 내 가슴에 있는 내 선운한 가슴에 있는 인테리어 오늘 대한민국 유명 작가 초대전에 초대되신 모든 작가님들 진심으로 축하드리고요 환영하고 축복합니다 감사합니다 감사합니다 예 감사합니다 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 고맙습니다